నిజామాబాద్ జిల్లా బాల్కొండ నియోజకవర్గంలో భీమ్గల్ మున్సిపల్ పరిధిలో సిడిఎంఏ ఆదేశాల మేరకు 100 రోజుల కార్యక్రమంలో భాగంగా ఈ రోజు ప్రపంచ పర్యావరణ దినోత్సవం సందర్భంగా పట్టణంలోని రాధం చెరువు కట్టపైన మహిళా సంఘం సభ్యులతో కలిసి చెట్లు నాటడం జరిగింది. వన మహోత్సవంలో కార్యక్రమంలో భాగంగా ఈ రోజు మొక్కలను నాటడం జరిగింది మరియు ఇంటింటికి మొక్కలను పంపిణీ చేయడం జరిగింది. ర్యాలీ నిర్వహించడం జరిగింది. చెరువు ప్రాంతంలో ఉన్న ప్లాస్టిక్ వ్యర్థాలను తొలగించడం జరిగింది. ప్రతి ఒక్కరూ మొక్కలను నాటి పర్యావరణాన్ని కాపాడాలని అన్నారు. కార్యక్రమంలో కమిషనర్ గోపు గంగాధర్, ఎస్ఐ మహేష్, ఇందిరమ్మ, కమిటీ సభ్యులు, నాయకులు, మున్సిపల్ మేనేజర్ నరేందర్, వార్డ్ ఆఫీసర్లు, మున్సిపల్ సిబ్బంది, మొప్ప సిబ్బంది, మహిళా సంఘ సభ్యులు తదితరులు పాల్గొన్నారు. ఇప్పుడైతే కట్ట కట్టే కలపండి రండి మీరు గంగమ్మ రండి. ఫోటో అయినా ఆ బ్యానర్ తీసుకున్నాం. ఇంకా బ్యానర్